태어난 가정 배경이나 환경을 보면 너무 불공평해요. 어떤 사람은 좋은 부모 아래서 태어나가지고 과외 공부도 하고 좋은 대학 들어가고, 누구는 금수저 들고 태어난 데 비해서 나는 흙수저 들고 태어나서 가난한 부모 밑에 태어나서 과외 공부도 한번 제대로 해보지 못하고 겨우 대학 나왔습니다. 열심히 직장 생활을 하는데, 아니 어떤 사람은 부모 잘 만나가지고 사업도 쉽게 시작을 하고 그냥 승진을 잘 되어서 좋은 자리에 가는데 말입니다. 어떤 사람은 일찍 미국에 와가지고 영어도 잘하고 안정된 직장에서 일을 하는데, 나는 미국이 어려울 때 이민 와가지고 영주권도 못 받았습니다. 외모를 봐도 그래도 어떤 사람은 키도 크고 얼굴도 잘생기고, 그런데 아니 나는 유전자 배열에 문제가 있는지 키도 작고 얼굴도 생기다가 만 것 같습니다. 또 재능을 봐도 그래요. 어떤 사람은 재주도 많더구만 나에게는 무슨 변변한 재주 하나가 없습니다. 아니 나에게도 5달란트 줘보면 더 많이 남길 수 있는데, 아무리 생각해도 처음부터 1달란트밖에 주어지지 않았다는 겁니다. 성도 여러분, 그렇지 않습니까? 아무리 생각해도 하나님은 공평하지 않은 것 같습니다. 다른 사람을 보면 쉽게 인생을 사는 것 같은데, 나는 왜 그렇게 어려움이 많은지, 그렇다고 다른 사람이 나보다 더 기도 많이 하는 것 같지도 않고 나보다 봉사 더 많이 하는 것 같지도 않은데, 어떻게 그런 사람은 이상하게 문이 척척 열려서 어렵지 않게 인생을 살아가는데, 나를 보면 그렇지가 않습니다. 그렇게 애를 쓰고 기도를 해야 겨우 일이 되고, 또 어떤 경우는 내가 하려면 열린 문도 닫혀버립니다. 나는 나 나름대로 노력하는데 왜 이렇게 인생살이가 어려운지 모르겠습니다. 혹시 여러분은 이런 생각을 해보지 않으셨습니까? 하나님은 왜 나에게만 이렇게 가혹하고 불공평하십니까? 아마 1달란트 받은 사람에게 시간을 더 주었다고 그러면 이 사람 더 할 말 많았을 것 같아요. 주인님, 나한테 이럴 수가 있습니까? 나에게 5달란트 줘봤습니까? 어떻게 나를 1달란트 인생으로 취급하십니까? 그러나 이렇게 말하는 1달란트 받은 사람은 사실 자기 자신을 잘못 본 겁니다. 이 사람에게 있어서 가장 큰 문제는 바로 비교 의식이에요. 그는 지금 비교하는 눈으로 자기 인생을 보고 있는 겁니다. 그는 5보다 2이 작다고 생각을 하고 있습니다. 2보다 1가 더 작습니다. 5달란트 받은 사람과 자신을 비교해 보니까 자신이 너무 초라하고 형편없다고 생각한 겁니다. 바로 이 비교하는 마음이 문제입니다. 비교 의식은 병든 인간의 마음이에요. 1달란트 받은 사람은 이 비교 의식 때문에 하나님은 굳은 사람이라, 하나님은 심지도 않고 거두려고 한다, 해치지도 않고서 모으려고 하는 분이다, 이런 오해를 가졌던 거예요. 혹시 여러분들도 그렇지 않습니까? 내 인생을 다른 사람과 비교하면서 하나님을 원망하고 있지는 않습니까? 오늘 우리가 분명히 알아야 할 것은, 하나님은 우리 인생을 그렇게 보지 않는다는 것입니다. 하나님은 5달란트 받은 사람이나 2달란트 받은 사람이나 1달란트 받은 사람을 비교하거나 차등을 두지 않으십니다. 우리가 성경을 자세히 보면 금방 알 수가 있어요. 여러분 21절을 한번 볼까요? 여기에 보면 주인이 5달란트 받은 사람이 5달란트를 더 남겼을 때 칭찬한 내용이 나옵니다. 어떻게 칭찬을 합니까? 우리 함께 읽어봅시다. 그 주인이 이르되 잘하였도다 착하고 충성된 종아, 내가 적은 일에 충성하였음에 내가 많은 것을 내게 맡기리니 내 주인의 즐거움에 참여할지어다. 23절 읽어보세요. 여기에는 2달란트 받은 사람에게도 2달란트 남겼을 때 칭찬한 내용이 거기에 나옵니다. 어떻게 칭찬을 합니까? 잘하였도다 착하고 충성된 종아, 내가 적은 일에 충성하였음에 내가 많은 것을 내게 맡기리니 내 주인의 즐거움에 참여할지어다. 보십시오. 성경은요
한 글자도 틀리지 않게 5달란트 받은 사람과 2달란트 받은 사람을 동일하게 칭찬하고 있습니다. 그들이 남겨온 양은 분명히 달라요. 한 사람은 5달란트, 10달란트를 가져왔고요. 다른 한 사람 2달란트를 남겨가지고 4달란트를 가지고 왔습니다. 그런데 칭찬은 똑같았어요. 다시 말하면 주인의 관심은 숫자가 아니라는 겁니다. 하나님은 비교하지 않습니다. 재능은 다를 수 있어요. 2달란트, 1달란트. 그러나 하나님에게는 5이나 2이나 하나 받은 사람이나 다 똑같다는 사실을 여러분 기억하시기를 바랍니다. 성경에 보면 이렇게 비교 의식을 가지게 해서 인간을 망하게 한 것이 바로 마귀의 짓이에요. 마귀는 잘 있는 아담과 하와를 부추겨 가지고 하나님이 먹지 말라고 했던 선악을 알게 하는 나무 열매를 따먹게 할 때 마귀가 이렇게 말합니다. 너희가 그것을 먹는 날에는 너희 눈이 밝아 하나님과 같이 되리라. 마귀는 너도 하나님과 같이 될 수 있다고 유혹을 하는 거예요. 인간의 마음속에 하나님과 비교하는 마음을 불러일으킨 겁니다. 어리석은 인간들은 이 마귀의 부추김에 그만 죄를 짓고 말아요. 최초의 살인자 가인을 보세요. 그도 이 비교 의식 때문에 동생을 죽였습니다. 아니, 동생 아벨의 제사는 받으시면서 내가 드리는 제사는 왜 안 받으시지? 바로 저놈이 문제야. 늘 내 성공을 빼앗아가는 내 앞에 늘 가시와 같은 놈이야. 저놈 때문에 나는 늘 찬밥 신세야. 이 비교 의식이 점점 커지면서 가인은 견딜 수가 없었던 거예요. 그래서 어느 날 들의 동생 아벨을 그만 죽이고 맙니다. 사울 왕, 이 사람의 실패도 비교 의식에서 시작이 됩니다. 전쟁에서 돌아왔을 때 환영하는 백성들이 사울이 죽은 자는 천천히요 다윗이 죽은 자는 만만이라. 이 소리를 듣는 순간 사울의 마음속에 분노가 일어나기를 시작해요. 다윗에게는 만만을 돌리고 나에게는 천천만 돌리냐? 그리고는 다윗을 미워하기를 시작합니다. 그 순간부터 악한 영이 사울의 마음에 들어왔어요. 그런 마귀가 부추기는 그 비교 의식에 사로잡혀가지고 다윗을 죽이려고 했던 것입니다. 성도 여러분, 우리 현대인의 마음을 짓누르는 것이 소위 말하는 성공신화입니다. 사람들에게는 이상하게도 성공에 대한 집착이 있어요. 다른 사람과 비교해서 더 높은 자리에 올라가고 더 많은 것을 가지려고 하는 그런 마음이 있다는 겁니다. 그래서 진급이나 승진이니 하는 것에 굉장한 관심을 갖습니다. 직장에서 다른 사람들은 진급하는데 자기는 못하게 되면 그 사람이 느끼는 좌절감은 엄청납니다. 그리고는 내 인생은 뭔가 철학적인 질문을 하고는 인생을 포기하고 싶은 충동까지 느끼는 거예요. 그러므로 우리가 비교의식을 이기고 참된 은혜의 삶을 살려면 하나님의 관점을 회복해야 합니다. 세상의 관점이나 세상의 가치관은 비교하는 거예요. 얼마나 큰 일을 했는지, 얼마나 높은 자리에 올라갔는지, 어떤 학위를 받았는지, 얼마나 위대한 일을 했는지를 세상은 묻습니다. 그리고 더 많은 것, 더 큰 집, 더 큰 차, 더 큰 교회를 추구하는 거예요. 세상 사람들은 더 높은 자리에 올라가면 더 행복한 것처럼 가르칩니다. 그러나 이런 것은 어쩌 보면 다 병든 세속적인 가치관이라는 겁니다. 성경은 그렇게 말하지 않습니다. 하나님은 사람을 비교하지 않아요. 누구를 더 사랑하고 덜 사랑하느냐? 아닙니다. 성경은 어디에서도 외모로 사람을 판단하지 않는다고 했어요. 어떤 외형이나 크기가 판단의 기준이 아니라는 겁니다. 하나님 앞에 모든 사람은 다 귀중한 줄로 믿습니다. 하나님의 형상대로 지음받은 하나님의 자녀이기 때문입니다. 그렇다면 언제 우리가 비교의식을 극복하고 하나님의 공평하심을 알 수 있을까요? 어떻게 우리가 비교의식으로 병든 마음을 치료받을 수 있을까요? 나이가 들면 저절로 없어집니까? 아닙니다.
복음을 들어야 합니다. 성경은 우리에게 너무나 분명하게 말합니다. 그것은 바로 예수님을 만나게 되면 비로소 비교 의식을 극복하고 자신의 가치를 발견하게 된다는 것입니다. 여러분 왠지 아십니까? 예수님의 십자가의 피 흘리심 사건이 바로 여러분을 위한 것임, 나를 위한 것임을 발견하기 때문입니다. 예수님의 십자가 사건은 우리를 향한 하나님의 사랑의 극치입니다. 하나님은 당신의 아들을 십자가의 죽음에 내어주면서까지 우리를 사랑하신다는 것을 보여주셨어요. 이것이 바로 복음입니다. 십자가 사건은 그 어떤 것과 비교할 수 없는 하나님 당신 전부를 우리에게 주신 겁니다. 하나님의 이 큰 사랑을 체험하게 되면 비로소 우리는 비교의식을 극복하고 감사하는 마음을 회복할 수 있는 줄로 믿습니다. 예수님 안에서는요, 5, 2, 1라는 숫자가 더 이상 의미가 없다는 것을 알게 되기 때문입니다. 어떻게 보면 모든 사람들은 다 자기가 1달란트 받은 사람이라고 생각을 합니다. 저도 역시 제가 1달란트 받은 사람이라고 늘 생각을 했어요. 저는 목사의 가정에서 태어났지만 목사가 되고 싶지 않았던 사람입니다. 더군다나 저는 무슨 특별한 재주를 가진 것도 없어요. 잘생기지도 못했고 키가 큰 것도 아닙니다. 어렸을 때는 말도 잘 못해가지고 여러 사람들 앞에 서는 것 부끄러워서 아주 꺼려했던 사람이에요. 저는 정말 별 벌을 일 없는 사람입니다. 그런데 예수님 만나고 난 다음 제 생각이 바뀌었어요. 예수님 만나고 난 다음 비로소 저는 제가 얼마나 귀한 존재인지를 알게 됐어요. 그리고 하나님이 얼마나 공평한 분인지를 알게 됐습니다. 십자가의 사랑과 은혜가 저를 바꾸어 놨어요. 1달란트밖에 받은 것 같지 않지만 그래도 예수님 때문에 저는 행복할 수 있었습니다. 오히려 하나님이 주신 이 그 1달란트 때문에 저는 감사할 수 있었습니다. 여러분, 우리가 잘 아는 영화 중에 포레스트 검프라고 하는 그 영화를 참 좋아해서 여러 번 봤습니다. 이 영화의 주인공은 정말 1달란트 받은 사람입니다. IQ가 2자리 숫자예요. 75입니다. 다리도 제대로 못 쓰기 때문에 보조기구의 도움을 받아야 했습니다. 어느 날 그는 학교에서 오는 길에 깡패들을 만나게 되죠. 급한 그는 막 달려서 도망을 치는데 놀랍게도 보조기구 없이 달리게 됐어요. 그는 그 도망치는 사건을 통해서 자신에게 달리는 재능이 있다는 것을 발견하게 됩니다. 그래서 그는 늘 뛰었습니다. 다른 것은 몰라도 뛰는 것 하나만은 잘했어요. 이렇게 뛸 수 있다는 것이 그의 인생을 바꾸어 놉니다. 그는 잘 뛰는 것 때문에 대학교 풋볼팀 선수로 스카웃이 됩니다. 머리는 좀 모자라도 얼마나 잘 뛰었는지 터치다운을 너무나 잘했어요. 나중에는 국가대표 선수가 되어가지고 백악관에서 케네디 대통령과 만나서 악수를 하게 됩니다. 군대에 가서는 월남전에 참전하게 되는데 뛰는 것 때문에 전쟁에서 목숨을 건지게 되죠. 그는 분명히 다른 사람에 비해서 모자랍니다. 그럼에도 불구하고 잘 뛸 수 있다는 것, 이 1달란트만을 가지고도 행복한 삶을 살았어요. 그리고 이 1달란트 받은 것으로 다른 사람에게 선한 영향력을 주기도 합니다. 전쟁에서 다리를 다치고 비관에 빠져 자살을 하려고 하는 소대장이 포레스트 검프를 보고 그의 인생을 바꾸게 돼요. 자, 그러면 제 얘기로 한번 돌아와 볼까요? 그럼 저는 목사가 되어가지고 비교의식이 다 없어졌습니까? 그렇지 않습니다. 더 큰 교회, 솔직히 하와이에 오면서 그런 비교의식 다 태평양에 던져버리고 온 줄을 알았는데 여기 오니까 자꾸 여러 사람들이 저로 하여금 모 교회와 비교하게 만드네요. 그래서 우리는 포레스트 검프가 계속 뛰었던 것처럼
여러분이나 저도 늘 하나님의 은혜 안에 계속 머물러야 합니다. 그렇습니다. 성도 여러분, 자신이 겨우 한 달란트 받은 사람이라고 생각하십니까? 아닙니다. 우리는 하나님 앞에 가장 큰 것을 받았습니다. 그것은 바로 하나님 당신 자신을 우리에게 주신 거예요. 여러분, 언제까지 비교하며 살겠습니까? 주님이 주신 그 한 달란트 가지고 주님을 위해 사용해 보시기를 바랍니다. 오늘은 2021년 마지막 주일입니다. 혹시 저와 여러분들은 지난 1년 동안 한 달란트 받은 사람처럼 살지 않았습니까? 1년을 마무리하면서 주님 앞에 내놓은 것 하나 없는 악하고 게으르고 무익한 종은 아닙니까? 이제 우리 그 비교 의식을 버리십시다. 비록 한 달란트밖에 없는 인생일지라도 우리가 얼마나 하나님의 사랑받는 사람임을 기억해야 할 것입니다. 하나님의 전부인 십자가를 붙잡고 남은 생애를 하나님과 이웃에게 유익한 사람으로 살아가기를 바랍니다. 성도 여러분, 2022년 새해에는 우리 모두 하나님의 은혜 가운데 머물러 살기를 바랍니다.